ސަރުކާރުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އެންމެހާ ކަންކަން ކުރަމުން ގެންދިއުމުގަ ކޮރަޕްޝަނަށް މަގުފަހިވެދާނެ އެއްވެސް އަމަލެއް ނުހިންގުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގޮވާލެއްވިއިރު، އެފަދަ ކަންކަމަށް ފާރަވެރިވުމުގެ ގާނޫނީ ޒިންމާ އޮތް އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން އެދިފާވާ އެންމެ މުހިއްމު ކަންތައް އަދިވެސް އޮތީ އެޓޯނީ ޖެނެރަލްގެ މޭޒުކޮޅުމަތީގަ. އޭސީސީން ބޭނުންވަނީ ނުހައްގުން ލިބިގަންނަ މުއްސަނދިކަމަކީ ކުށެއްކަމުގަ ގާނޫނުގަ ކަނޑައެޅުމަށް. ކުއްލިއަކަށް ހޯދާގަންނަ މުއްސަނދިކަން އެމީހަކަށް ލިބުނީ ހައްގު ގޮތުގާކަން ސާބިތުކޮށްދިނުމަކީ އެމީހެއްގެ ޒިންމާއެއްކަމުގަ ލިޔުމަށް. ކޮރަޕްޝަންގެ މައްސަލަތަކުގަ ބަންދުގަ ބަހައްޓާގެން ތަހުގީގުތައް ހިންގުމުގެ ބާރު ހޯދުމަށް. މިކަންކަން ގާނޫނުގަ ހިމެނުމަށް އޭސީސީން ހުށައަޅާފަ އޮންނަތާ އަހަރުތަކެއް ވެއްޖެ. ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ގާނޫނު އަސާސީއަށް ވެސް ބަދަލުގެންނަ މި ސަރުކާރުގެ އަޣުލަބިއްޔަތު އޮތް ރައްޔިތުންގެ މަޖިލީހަށް ނުހައްގު މުއްސަނދިކަން ހޯދުން ހުއްޓުވުމަށް ފިޔަވަޅެއް ނޭޅުނު. އެހެންވެ، މިއަދު ރައީސް ޔާމީނާ އެމަނިކުފާނުގެ ބައިވެރިން ވެސް ލަދުގަންނަންޖެހޭ. މި ގައުމަށް ކުރިމަތިވެފާވާ އެންމެ ބޮޑު ވަބާއަކީ ކޮރަޕްޝަން. އެ ވަބާ ފެށިފާވަނީ ސަރުކާރުގެ މަތިފަޑިން. މި ތާރީހުގަ ހިނގި އެންމެ ބޮޑު ވައްކަން ކަމުގާވާ އެމްއެމްޕީއާރްސީގެ 1.22 ބިލިއަން ރުފިޔާގެ ވައްކަން ގޮސް ހުއްޓޭ ހިސާބު ރައީސް އަބްދުﷲ ޔާމީން ވިދާޅުވާއިރު، އެކަން ފެށިފާވާ ހިސާބު ބެލުމަށް އޭސީސީން ކުރަމުންގެންދާ ތަހުގީގު ވަނީ ދިގުލައްމާލާފަ. އެއީ ކީއްވެގެންކަން ހާމަކުރީ ކުރީގެ ޕޮލިސް ކޮމިޝަނަރ އަދި ކިނބިދޫ ދާއިރާގެ މެމްބަރު އަބްދުﷲ ރިޔާޒް. ދުނިޔޭގެ އެންޓި ކޮރަޕްޝަން ދުވަސް ފާހަގަކުރާއިރު ރިޔާޒް ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވެފާވަނީ، އެމްއެމްޕީއާރްސީގެ މައްސަލަ ކުރިއަށް ނުގޮސް އޮތީ ރައީސް އަބްދުﷲ ޔާމީންގެ ބަޔާން އޭސީސީއަށް ނުދެއްވާގެން ކަމަށް. އެމްއެމްޕީއާރްސީގެ މައްސަލާގަ ރައީސް އަބްދުﷲ ޔާމީނާ އެމަނިކުފާނުގެ އަނބިކަނބަލުންގެ މައްޗަށް ތުހުމަތު ކުރާއިރު، އެންޓި ކޮރަޕްޝަން ދުވަހުގެ ފާހަގަކޮށްލަންޖެހޭ އެހެން ކަންކަން ވެސް އެބަހުރި. ދިވެހި ތާރީހުގަ ހިނގި އެންމެ ބޮޑު ވައްކަން އެމްއެމްޕީއާރްސީން ހިންގިއިރު، އެ ފައިސާގެ ތެރެއިން ރައީސް އަބްދުﷲ ޔާމީނަށް ބައިއެޅި ކަމަށް ފައިސާ ގެންދިއުމުގަ ހަރަކާތްތެރި މީހުން ވަނީ ކިޔާދީފަ. ނަމަވެސް މިކަން ރައީސް ޔާމީން ވަނީ ދޮގުކުރައްވާފަ. ދައުލަތުގެ ނިޒާމުގަ ހާމަކަމެއް ނެތް. ބިލިއަން ރުފިޔާގެ މަޝްރޫއުތައް ހިންގާއިރު ބީލަން އޮންނަނީ ސިއްރުވެފަ. އަދި އެ މަޝްރޫއުތައް ހަވާލުކޮށްފައިވާ ކުންފުނިތަކަކީ އެ ގައުމުތަކުގަ އަގުވެއްޓިފައިވާ ކުންފުނިތައް. ރައީސް އަބްދުﷲ ޔާމީންގެ މައްޗަށް ކުރެވޭ އިހާނަތުގެ މައްސަލަތަކުގެ އިތުރަށް އެމަނިކުފާނުގެ އަނބިކަނބަލުންނަށް ވެސް ތަފާތު މައްސަލަތައް ތުހުމަތު ކުރެވޭ. ފުރަތަމަ ކަމަކަށް، ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބު ޓޫރިޒަމް މިނިސްޓަރުގެ މަގާމުގަ ހުންނެވިއިރު ދެއްވި އަގުބޮޑު ބީއެމްޑަބްލިއު ކާރާ އަލިމަސް ޖެހި އަނގޮޓި ހިމެނޭ. އެއަށްފަހު ސައުދީން ދިން ކަދުރުކޮޅާ އިސްލާމިކް މިނިސްޓްރީގަ އޮންނަ ފަންޑުތަކުން ފާތުމަތު އިބްރާހިމްގެ ޞަދަޤާތް ފައުންޑޭޝަނަށް ފައިސާދޭ މައްސަލަ ވެސް ހިމެނޭ. މިކަންކަން މިނިވަން ގޮތެއްގަ ބެލިފައެއް ނެތް. މިކަންކަން ބެލޭނެ ކަމުގެ އިތުބާރެއް ވެސް ނެތް. ސަބަބަކީ ވެރިކަމުގަ ތިއްބެވި ބޭފުޅުންނާ ޒިންމާދާރު މަގާމުތަކުގަ ތިއްބެވި ބޭފުޅުން ފަސާދައިން ތަޣައްޔަރުވެފަ ތިބުން. ހަލާލެއް ހަރާމެއް ބެލުމެއްނެތި ލިބޭ ހުރިހާ އެއްޗެއް ބަލައިގަތުމަށް ވަލިއްޔުލްއަމުރު ތާއީދުކޮށް ވާހަކަދެއްކުމަކީ ކޮރަޕްޝަން ހުއްޓޭނެ ކަމުގެ ނިޝާން ނެތްކަމުގެ ހެކި. ސަރުކާރުގެ އެންމެ މަތީ ފަޑިން ފެށިގެން ރައްޔިތުންގެ މަޖިލީހާ މިނިވަން މުއައްސަސާތަކާ ދިރިއުޅުން ފަސޭހަކުރަން ސަރުކާރުގެ ނުފޫޒާ ބާރުގެ މޯހިރުގަ އުޅެމުންދާ މީހުން ހޯދާ ކުއްލި މުއްސަނދިކަން ރައްޔިތުންގެ ލޯމަތިން ފެންނައިރު އެކަންކަމަށް ފިޔަވަޅެއް ނޭޅޭ. އެކަންކަން ފެންނަ ކަމަކަށް ވެސް ނުވޭ. އަޑުއިވޭ ކަމަށް ނުހަދާ. ބަދަލުގަ ފެންނަނީ ފައިސާ ގޯނި ހިފައިގެން ދުވި ކަމަށް ބުނި މީހާ ވެސް ރައީސް ޔާމީންގެ އަރިހުގަ އިންނަވާތަން. ނުހައްގު މުއްސަނދިކަމުގަ އިމާރާތްތަކާ ދޯނިފަހަރާ މާލޭން ބޮޑެތި ފިހާރަތައް ބައްލަވައިގެންފަވާ ބޭފުޅުން ވެސް ތިއްބެވީ އަރިހުގަ. އެކަން ނުބެލެނީ އަދީބު ބެހި ފައިސާއަކީ ރައީސް ޔާމީންގެ ފައިސާ ކަމަށް ހުދު ރައީސް ޔާމީން ސަރުކާރުގެ ޕީޖީ ގްރޫޕްގަ ވިދާޅުވެފަ އޮތުމުން ކަމަށް ވެދާނެ. މި ވެރިކަމުގަ ކޮރަޕްޝަން މިވަނީ ހަބޭހަށް ގޮސްފަ. ނުހައްގު މުއްސަނދިކަމާ ހަލާލެއް ހަރާމެއް ބެލުމެއްނެތި ޖެހުނު އެއްޗެއް ހޯދުން ވެސް މިވަނީ ހަބޭސްވެފަ. ނުހައްގު ފައިސާއިން ހަދިޔާކުރި ބީއެމްޑަބްލިއު ކާރުގަ އިންނަވައިގެން ރައީސް ދުއްވުން ވެސް ވަނީ ހަބޭސްވެފަ. ކޮރަޕްޝަންގެ މައްސަލަތައް ވެސް ނުބެލި ދިގުލައިގެން ދިއުން ވެސް މިވަނީ ހަމަ ހަބޭސްވެފަ. ކޮރަޕްޝަން މަދުކުރަން ބޭނުންވާނަމަ، ފުރަތަމަ ރައީސް އަބްދުﷲ ޔާމީންގެ އަމިއްލަފުޅު ފަސްބައި ސާފުކުރައްވަން ޖެހޭ. މައްސަލައިގެ ތަހުގީގު ވެސް ފަށަން ޖެހެނީ އެ ހިސާބުން.